말씀 좀 해주세요. 엔진 오일 예. 가졌고, 엔진 오일하고. 브레이크 오일 갖고, 예. 앞헤드, 뒷헤드, 아까 트랜스버스 링크, 그리고 얼라이먼트. 아, 그렇게 한 거죠? 네. 엔진룸은 그럼 나중에 해야 되겠네. 네, 한번 이렇게 들리세요. 아, 먼지라도 이렇게 털 수 있으면 좋을 것 같은데 꼭 저 안에 다 할 필요는 없잖아요. 먼지만이라도 털 수 없나요? 저런 낙엽 같은 거. 한번 해드릴게요. 예.